హలో ఎవ్రీవన్, ఈరోజు జీకే క్లాస్లో 35th క్లాస్ మనకి బర్డ్ శాంచురీ ప్లేసెస్. వెరీ వెరీ ఇంపార్టెంట్ టాపిక్ అండి. మనం ఆల్రెడీ టైగర్ రిజర్వ్స్ చూసాం, బయో రిజర్వ్స్ చూసాం అండ్ ఎలిఫెంట్ రిజర్వ్స్ కూడా చూసాం. ఇది కూడా చాలా ఇంపార్టెంట్ టాపిక్. వీడియో లైక్ చేయండి, నచ్చినట్లయితే షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఒక 2-3 డేస్లో మళ్ళీ కంటిన్యూగా గ్రూప్ 4 పేపర్ 2 క్లాసెస్ అయితే చెప్పడం జరుగుతూ ఉంటుంది. దానికి సంబంధించిన వర్క్ చేయడం జరుగుతూ ఉంది నేను. ఓకే, సో డెఫినెట్లీ ప్రతి ఒక్కరు ఫాలో అవడానికి అయితే ప్రయత్నం చేయండి. ఓకేనా? సో దాంతోపాటు టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి, లింక్ డిస్క్రిప్షన్లో ఉంటుంది. లిస్ట్ ఆఫ్ బర్డ్ శాంచురీ ప్లేసెస్ ఇన్ ఇండియా. ఆంధ్రప్రదేశ్లో కనుక చూసినట్లయితే కొల్లేరు బర్డ్ శాంచురీ ప్లేస్, దీన్నే అటాపాకా బర్డ్ శాంచురీ కూడా అనడం జరుగుతుంది. అండ్ దీంతోపాటు మంజీరా బర్డ్ శాంచురీ, నేలపట్టు బర్డ్ శాంచురీ, రోళ్లపాడు గ్రేట్ ఇండియన్ బస్టర్డ్ శాంచురీ, శ్రీ లంక మల్లేశ్వర వైల్డ్ లైఫ్ శాంచురీ, పులికాట్ బర్డ్ శాంచురీ ప్లేసెస్. అంటే వెరీ వెరీ ఇంపార్టెంట్ అండి మనకి ఇది బర్డ్ శాంచురీ ప్లేసెస్. సో ప్రతి ఒక్కరు చదవండి. ఢిల్లీ కనుక చూసినట్లయితే ఇది ఢిల్లీ యూపీ బార్డర్లో మనకి ఇందులో మిక్స్డ్ అయి ఉంటుంది. ఓక్లా బర్డ్ శాంచురీ ప్లేస్, ఓక్లా బర్డ్ శాంచురీ. అండ్ గోవాలో చూసినట్లయితే సలీమలి బర్డ్ శాంచురీ. ఇక్కడ నేను వైలెట్ కలర్లో ఉన్నాయి కదా అండి, అది ఎక్కువగా గుర్తుపెట్టుకోండి దయచేసి. గుజరాత్లో నలియా గ్రాస్ ల్యాండ్, దీన్నే లాలా బస్టర్డ్ వైల్డ్ లైఫ్ శాంచురీ కూడా చెప్పడం జరుగుతూ ఉంటుంది. అండ్ కిజాడియా బర్డ్ శాంచురీ, కచ్ బస్టర్డ్ శాంచురీ, అండ్ నాల్ సరోవర్ బర్డ్ శాంచురీ, పోర్బందర్ బర్డ్ శాంచురీ, థోల్ లేక్, ఇది కూడా వెరీ ఇంపార్టెంట్ అండి. హర్యానా బింద్వాస్ వైల్డ్ లైఫ్ శాంచురీ, సుల్తాన్పూర్ బర్డ్ శాంచురీ. హిమాచల్ ప్రదేశ్ చూసినట్లయితే బాండ్లీ వైల్డ్ లైఫ్ శాంచురీ అండ్ పాంగ్ దామ్ లేక్ వైల్డ్ లైఫ్ శాంచురీ. డబ్ల్యూఎల్ఎస్ అంటే వైల్డ్ లైఫ్ శాంచురీ అండి. ఓకే, అండ్ కైస్ వైల్డ్ లైఫ్ శాంచురీ. జార్ఖండ్ ఉద్వా లేక్ బర్డ్ శాంచురీ. కర్ణాటక ఘటాప్రభా బర్డ్ శాంచురీ, బంకాపూర్ పికాక్ కన్జర్వేషన్ రిజర్వ్ అండ్ గుడావి బర్డ్ శాంచురీ, కొక్కరే బెల్లూర్ కమ్యూనిటీ రిజర్వ్ బర్డ్ శాంచురీ అండ్ రంగనాదిట్టు బర్డ్ శాంచురీ, ఆది చంచుంగిరి పికాక్ శాంచురీ. కేరళ కనుక చూసినట్లయితే తట్టెకాడ్ బర్డ్ శాంచురీ, చులనూర్ పీఫోల్ వైల్డ్ లైఫ్ శాంచురీ అండ్ కడలనుడి బర్డ్ శాంచురీ, కుమారకొం బర్డ్ శాంచురీ, మంగళవనం బర్డ్ శాంచురీ మనకి కేరళలో ఉన్నాయి. అండ్ మధ్యప్రదేశ్లో సర్దార్పూర్ కార్మోర్, దీన్నే లెస్సర్ ఫ్లోరికన్ శాంచురీ అంటారు. గాటిగోన్ బస్టర్డ్ శాంచురీ అండ్ కరేరా బస్టర్డ్ శాంచురీ, సాయిలానా కార్మోర్ శాంచురీ. అండ్ మహారాష్ట్ర మయానీ బర్డ్ శాంచురీ, గ్రేట్ ఇండియన్ బస్టర్డ్ శాంచురీ అండ్ జైక్వాడి బర్డ్ శాంచురీ, జవహర్లాల్ నెహ్రూ బస్టర్డ్ శాంచురీ, వైలెట్ కలర్ వెరీ ఇంపార్టెంట్ అండి. కర్నాలా బర్డ్ శాంచురీ, నాయిగన్ మయూర్ వైల్డ్ లైఫ్ శాంచురీ, నందూర్ మదమేశ్వర్ బర్డ్ శాంచురీ, నాగాలాండ్ కొనోమా నేచర్ కన్జర్వేషన్ అండ్ ట్రాగోపాన్ శాంచురీ, ఒడిశా నలాభనా బర్డ్ శాంచురీ, పంజాబ్ హరికేలేక్ బర్డ్ శాంచురీ, రాజస్థాన్ కియోలేడియో నేషనల్ పార్క్ వెరీ ఇంపార్టెంట్ అండి, కియోలేడియో నేషనల్ పార్క్ అండ్ బర్తాపూర్ బర్డ్ శాంచురీ, డిసర్ట్ నేషనల్ పార్క్. ఓకే, సో అక్కడ పక్షులను కూడా ఇది అన్నట్టు. ఓకేనా, మీరు పార్క్ ఏముంది అట్లా అనుకోకండి. తమిళనాడు చిత్రంగుడి బర్డ్ శాంచురీ అండ్ కంచిరకులం బర్డ్ శాంచురీ, కుంతాన్కులం బర్డ్ శాంచురీ, పాయింట్ కాలిమిరే బర్డ్ శాంచురీ, తిరుప్పడై మరుత్తార్ కన్జర్వేషన్ రిజర్వ్, వేదాంతంగల్ బర్డ్ శాంచురీ, వధువూర్ లేక్ బర్డ్ శాంచురీ, వెట్టాంగుడి బర్డ్ శాంచురీ, అరియాకులం బర్డ్ శాంచురీ మనకి తమిళనాడు. సిక్కిం చూసినట్లయితే కితామ్ బర్డ్ శాంచురీ, ఉత్తరప్రదేశ్ బకీరా శాంచురీ, నవాబ్గంజ్ బర్డ్ శాంచురీ, సూర్ సరోవర్ బర్డ్ శాంచురీ వెరీ ఇంపార్టెంట్, పాట్నా బర్డ్ శాంచురీ, సమాన్ శాంచురీ, సంసాపూర్ శాంచురీ, సందీ బర్డ్ శాంచురీ, హైదర్పూర్ వెట్లాండ్,
లాగ్ బాయిస్ బర్డ్ శాంచురీ, కీతం బర్డ్ శాంచురీ. ఉత్తరాఖండ్లో అసాన్ బ్యారేజ్ బర్డ్ శాంచురీ అండ్ జిల్మిల్ ఝీల్ కన్సర్వేషన్ రిజర్వ్. వెస్ట్ బెంగాల్ చింతమోనికర్ బర్డ్ శాంచురీ, రాయ్గంజ్ వైల్డ్ లైఫ్ శాంచురీ, దీన్నే కులిక్ బర్డ్ శాంచురీ కూడా అనడం జరుగుతూ ఉంటుంది. మీరు వైలెట్ కలర్ ఎక్కువగా గుర్తుపెట్టుకోండి, రిమైనింగ్కి కొద్దిగా ఒకసారి చదవండి. ఓకే, సో ఎందుకు చెప్తున్నానంటే ఇది ఇంపార్టెంట్ అనిపించకపోవచ్చు, బట్ సెంట్రల్ గవర్నమెంట్ జాబ్స్లో వెరీ వెరీ ఇంపార్టెంట్ టాపిక్స్ జీకేలో. సో డెఫినెట్లీ అడిగే క్వశ్చన్స్ ఇవన్నీ కూడా. ఓకేనా, సో నెగ్లెక్ట్ చేయకుండా ఏదో ఎగ్జామ్ ముందు చదివితే గుర్తుండిపోయే బిట్స్ కూడా కాదు ఇవి. ఓకే, సో వెరీ వెరీ ఇంపార్టెంట్ టాపిక్స్. అందరూ నోట్ చేసుకోండి, వీడియో లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఐ విష్ యూ వెరీ గుడ్ లక్. థ్యాంక్ యూ.